హలో ఫ్రెండ్స్, మీ ఎయిర్ కండిషనర్లో కూడా వాటర్ లీక్ అనేది బ్లోయర్ సైడ్ కాకుండా గోడ వైపుగా లీక్ అవుతుంది అనుకోండి. ఈ వీడియో మీకు యూజ్ అవుతుంది, సేవ్ చేసి పెట్టుకోండి. ఇండోర్ యూనిట్లో వాల్ సైడ్ అంటే గోడ వైపుగా వాటర్ లీక్ అవుతుంది అంటే యూనిట్ బ్యాక్ సైడ్ ట్రేలో డస్ట్ పార్టికల్స్ అడ్డుపడుతున్నాయని అర్థం. అలాంటి లీకేజ్ని ఆపాలంటే మనం నార్మల్ గన్ సర్వీసింగ్ చేయించడం వల్ల ఒక్కోసారి ప్రాబ్లం అనేది సాల్వ్ అవ్వదు, రిపీట్ అవుతూ ఉంటుంది. అలాంటి ప్రాబ్లం క్లియర్ అవ్వాలి అంటే యూనిట్ని రిమూవ్ చేసి కెమికల్ వాష్ చేసి మళ్ళీ ఇన్స్టాలేషన్ చేస్తేనే ప్రాబ్లం అనేది క్లియర్ అవుతుంది. సో వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. స్టే ట్యూన్ ఫర్ మోర్ వీడియోస్.